요즘 신혼부부들 사이에서 핫하다는 앤서리2 모션베드 기능이 진짜 다양하더라고요. 기본적으로 5가지 모션이 있는데, 먼저 베이스 상단 모션은 상체를 부드럽게 올려주니까 침대에서 휴식하기 좋고, 특히 코골이가 심한 남편분들은 신세계를 경험할 수 있다고. 그리고 헤드 tilting 모션은 머리 부분을 살짝 더 세워줘서 부부끼리 같이 영화 보거나 책 볼 때 너무 편할 것 같아요. 베이스 하단 모션은 하체 부분을 올려주는 기능인데요. 다리 자주 붓는 분들 밤마다 L자 다리 하고 있기 힘들잖아요. 특히 더 잘 붓고 몸을 움직이기도 힘든 임산부들, 하체 붓기 쫙 빼주는 이 모션으로 관리하면 훨씬 편하겠죠? 그리고 제일 좋아 보이던 무중력 모션? 상체랑 하체를 적당히 올려서 혈액순환도 도와주고 하루 피로가 싹 풀릴 것 같은 느낌이네요. 마지막으로 플랫 모션은 다른 모션을 취하고 있다가도 버튼 한 번으로 바로 평평하게 돌아오는 기본 모드예요. 이 모든 건 리모컨은 물론 블루투스만 연결하면 스마트폰 앱으로도 작동 가능하다고 하고요. 심지어 옆에 C타입, A타입 충전 포트도 있어서 침대에서 전부 해결 가능.